สวัสดีครับพี่น้อง มากินอ่อมนำกันครับผม อ่อมซี่โครงหมู ใส่ผักหลายๆ ครับผม ตุ๋นไว้สักพักหนึ่งแล้วล่ะ ใส่ผักกวางตุ้ง ใส่ต้นหอม ใส่โหระพา ผักชีลาวครับผม อ่อมแบบอีสานบ้านเฮา เห็นบ่ เดือดบุบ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 หอมๆ ครับผม ตำตะไคร้ ตำหอมแดง นัวๆ ครับผม ข้าวคั่วลงมานี่ ข้าวคั่วใส่ทีหลังมันจั่งบ่ผุนะ ไป ปิดแก๊สเลยครับผม นี่ อ่อมสูตรอีสาน อ่อมหมู อ่อมหมู อ่อมซี่โครงหมู รับรองอร่อย มากินข้าวนำกัน ไป มึง การตักที่ถูกต้องก็ต้อง นี่ เอาจานฮองให้ถ้วย นี่ เดี๋ยวจะเทน้ำลงครับผม อื้อหือ แซ่บๆ ไปตั้งโต๊ะกินกันเลยครับ สวัสดีจ้าพี่น้องจ้า มา สวัสดีครับทุกคน มากินข้าวนำกัน อ่อมข้าวเหนียว คือเก่าล่ะ คือเก่าคือเดิม ข้าวเย็นๆ นึ่งยามมื้อเช้า ป้อนข้าวลูกแล้ว จ้ำแจ่วก่อน ก่อนอื่น ผัก อากาศร้อนคือเก่าล่ะ เช้าฝนตกอยู่เด้อ ตกดิน โอ้ย ร้อน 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 ตอนเช้ามืด แต่หน่อยมาฝนตก อ่อมสุดยอดแล้ว แซ่บ สดร้อนๆ ซี่โครง ซี่โครงผู้ใด ครับ แซ่บมาก ทอดน้ำนะพ่อ ไปนอนแล้วที่เอา สดร้อนๆ แซ่บ เอา กล้องเขาก็คือเอียงสิ เอียงลงเรื่อยๆ มันหลวม ฮะ มันหลวม เอี่ย อันเนี้ย แล้วตั้ง ขอทากันนี่คือกัน เอียงลง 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 เป็นข้อเอียง แซ่บดี ได้ปลาบ่แซ่บกะไปหาหมอ แซ่บ เฮ็ดบ่หวงสูตร แต่ว่าบ่ได้ถ่ายให้มึง หิว บ่หวงแต่บ่ถ่าย ฟ้าว เมียไปซื้อผัก ร้านนี้เพิ่นบ่มีผักอีหุ่ม ตาหน่อยก็เลยย่างไปหาซื้อผักในตลาด ถามเขาเจ้า เขาเจ้าบ่มี มีผักอีหุ่มไหม ภาษาไทยเขาเอิ้นมะลุมแม่นบ่ ภาษาอีสานเขาเอิ้น ผักอีหุ่ม ผักอีหุ่ม มีผักอีหุ่มไหม ไม่มี เอาฟังกันฮู้เรื่องเลย มีผักอีหุ่มไหม เว้าไทยใส่เขาเจ้าอย่างดี เขาเจ้าว่าไม่มีครับ โอ้ย ฮ้อนเอา ใกล้สงกรานต์แล้ว ยัง คอฮ้องอุกอุก บ่แม่น ยัง ต้องขันมือ เจ๊ นี่วะ แม่หนูอยากไปโรงเรียนใหม่แล้ว เอาว่าท่านได้เปิดเทอมดู ลูกข่อยอยากไปโรงเรียนใหม่อ่ะ บ่อยากไปโรงเรียนเก่าแล้ว มื้อเช้าไปส่งโรงเรียนเก่าว่าหนูไม่อยากมาตรงนี้ หนูอยากไปที่ใหม่ซั่น เลยว่าวันนี้วันสุดท้ายลูก ฮอดมื้อสุดท้ายไหม ไปโรงเรียนบ่เคยไห้เลยลูกอ่ะ ลูกเขาไห้บึ้นๆ ลูกข่อยบ่ไห้นะ บ่เคยไห้เลย ตั้งแต่ไปโรงเรียนมา แฮงมักพร้อม ไปมื้อแรกแฮงเขาเจ้าคนถามว่าบ่ไห้ บ่ไห้เลย บ่มีการเบะยุบเบะหยับ ผู้ใดฮ้องไห้นี่ยืนเบิ่ง ลูกข่อยสิมักมึงกู มักย้ำคน มันสังเกต อีหลี ข่อยยอมรับเลยลูกข่อยน่ะ มักเบิ่งคน มักสังเกต ถ้าเห็นคนนี่ที่แนมอยู่หั่นน่ะ คือพ่อ ไม่ใช่คือพ่อ พ่อก็มักแนม แต่หน่อยเราแนมสุดตา สุดหูสุดตาคนนี้ หางเทื่อจนข่อยอดหัวบ่ได้ แล้วบ่ได้แนมหยังเด้ หนึ่ง แล้วแนม เขางาม สอง เขาแปลก มักของแปลกบ่ คันสิสงสัยเนี่ยก็หันไปแนมอีก เอ้า นี่หิวข้าวก็อิ่มแล้ว เจ้ากินน้ำหลาย ต้องสิหิวๆ ถึงอิ่ม เฮ็ดตอนใหญ่โพด ยาคนมันบ่ หรือปู ครับ ตอนทำนี่ละ ก็สิตักเอาคือลาบนะ กินทั้งกระดูกเลย ยาคนมัน ต้มมาขายเนี่ยเด้อย่า เขาเจ้าบ่ขายเป็นต้มในบ้านเฮา เออ เขาเจ้าบ่นึ่งบ่อันนั้นเด้ เจ้าเฮ็ด เขาเจ้าขายดิบเลย ขายดิบเลย แล้วจะเฮามาเฮ็ดเอง ถ้าคนอยากแกง อยาก เอ้ย อยากบวดอยากหยังนะ โอ้ย อิ่ม เอาแกง ครับ มึง เนื้อตอนหมู ซดน้ำบ่มีเบียร์เนาะแม่ แม่น น้ำนัวครับ ไปตำเครื่องใส่ดีๆ ไหม เดี๋ยวไปหิวข้าวไปตำเครื่อง ขาว ขาว คือลืมมาเอาแท้ ขาว ข่อยซักผ้าได้เนี่ยพี่น้อง ขาว ไปนี่ลูก หมาก็เอิ้นยากยาก เอิ้นกินก็ได้ ลูกข่อยอยากเลี้ยงหมาพี่น้องเอ้ย เจ้าตูก็สิบ่รอด อยากเลี้ยงหมาอีกลูกข่อยเนาะ น้ำนิ่ม น้ำผึ้ง ตั้งแต่มื้อพุ้นล่ะ ข่อยกินก่อน ข่อยเสียดาย แซ่บ เอาหยังมาจิ้มดีวะ ไปก่อนจ้ะพี่น้องจ้า